އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަށްވުރެ ޑިމޮކްރެޓިކްކޮށް، މިއަށްވުރެ ފުރިހަމަޔަށް ހުޅުވާލެވިގެން މަސައްކަތް ކުރާ އެއްވެސް ޕާޓީއެއް ނޯންނާނެ އިނގޭތޯ. އެހެން މި ދެންނެވީ މިއަދު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބުގެ މަގާމުވެސް އެ ހުންނެވީ މިތާ ހުންނެވި ބޭފުޅެއް. މި ޕާޓީގެ މި މެމްބަރެއް. ދެން ހަމައެހެންމެ މިދިޔަ އޭގެ ކުރީގެ ސަރުކާރުން އެކި އެކި މުހިންމު މަގާމްތަކުގައި ރައީސް ޔާމީނުގެ އަރިހުގަ މަސައްކަތް ކުރަމުން ގެންދިޔަ އެމަނިކުފާނަށް އެންމެ މުހިންމު ދެބޭފުޅަކު ނޫނީ ތިން ބޭފުޅަކު ވެސް ދިޔައީ މި ޕާޓީގެ ފަރާތުން ކެބިނެޓަށް ގޮސް. އެބޭފުޅުންގެ ވަޒީފާ ގެއްލޭ ހިސާބަށް ދާނެތީ އެބޭފުޅުން އައިސް އަޅުގަނޑު ކައިރި ވިދާޅުވި. ތިމަންނާމެން އޮންނަން އޮތީ އެ ޕާޓީއަށް ދިޔުމެއް ނުވަތަ ވަޒީފާ ގެއްލިގެން ދިޔުމެއް. ކިހިނެއްތޯ އަޅުގަނޑު ދެންނެވީ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ރަނގަޅު ގޮތަކަށް މަސައްކަތް ކުރެއްވީމަ އޮންނާނެ ރަނގަޅަށޭ. މީ އަޅުގަނޑުގެ ބަހަކީ. ހަމަ އެހެންމެ މިއަދުވެސް އަޅުގަނޑުމެންގެ ޕާޓީގެ ފަރާތުން މިހާރު އޮތް ސަރުކާރުގެ އަޅުގަނޑުމެން ކޯލިޝަން ސަރުކާރުގެ ވަޒީފާތަކުގަ ތިއްބެވި ބޭފުޅުން މިތަނުގަ ޖަލްސާތަކަށާ ކަންކަމަށް އަންނަނީ ކިހާ މިންވަރަކަށްތޯ އަޅުގަނޑުމެން އަމިއްލަ ސުވާލު އުފެދޭ އަޅުގަނޑުމެންގެ އަމިއްލަ ހިތުން ވެސް. އެހެނަސް އަދި އަޅުގަނޑުމެންގެ ބައެއް މެމްބަރުން ވެސް އެވާހަކަ ދައްކަވާ. އެހެނަސް އަޅުގަނޑުމެން އެކަމަކާ މާބޮޑު ފަރުވާލެއް ބަހައްޓައިގެން އެބޭފުޅުންނާ ދިމާކޮށްގެން އެއްޗެހި ކިޔާ ނޫނީވިއްޔާ، އެ ތަފާތު ގޮތްގޮތަށް ދިމާކޮށް އެހެން ހަދާ ނޫޅެ. އެހެންނަމަވެސް އެއީ ކޮންމެހެން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއްގެ ވުރެ އިތުރަށް އަޅުގަނޑުމެން ގަބޫލުކުރަނީ އެމީހަކަށް އެންމެ ރަނގަޅު ގޮތް އެމީހަކު އަބަދުވެސް ޚިޔާރު ކުރާނެ. އެއީކީ އަޅުގަނޑުމެންގެ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް އެ ހުރިހާ ރަނގަޅެއް ލިބިގެން ގޮސް ތިބެ އަޅުގަނޑުމެންނާ ދިމާ ޒާތީ ގޮތުން އެއްޗެހި ކިޔުން އެއީ އަޅުގަނޑުވެސް ގަބޫލުކުރާ ކަމެއް ނޫން. އެހެންވީމަ އެކަން ސާފުކޮށްދޭން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ޖެހޭތީ، އެކަން އަޅުގަނޑުމެން ސާފުކޮށްދިނުމަށްޓަކާ، އަޅުގަނޑުމެންގެ އަގުވައްޓާލާ އަޅުގަނޑުމެން ނިކަމެތިކޮށްލުމަށްޓަކާ މަސައްކަތް ކުރާއިރު، އަޅުގަނޑުމެންގެ ދިފާޢުގަ އަޅުގަނޑުމެން ބުނަންޖެހޭ އެއްޗެއް ބުނުމަކީ އަޅުގަނޑުމެންނަށް ހައްގެއް.